สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 11 พี่น้องบางคนเพิ่นก็คอมเมนต์มาบอกเนาะว่าวันที่ 11 ลาวออก บางคนก็คอมเมนต์มาบอกว่าออกวันจันทร์ บางคนก็ว่าออกวันพุธ กราบขอบบุญขอบคุณเอฟซีค่ะ ที่คอมเมนต์มาบอกเนาะว่าเป็นวันสตรีสากลเนาะค่ะ เป็นวันสตรีสากล ของบ้านเฮาเป็นมื้อนี้แต่เป็นวันจันทร์เนาะค่ะ แต่ลาวพัฒนาอาจจะเป็น ของเฮาเป็นวันอาทิตย์มื้อนี้ ลาวอาจจะเป็นวันจันทร์เนาะพี่น้อง เอา ออกวันจันทร์ก็คือออกวันจันทร์เนาะพี่น้องเนาะ ออกวันพุธก็คือออกวันพุธเนาะ สองมื้อ เอา มาตามแนวทางของ อ.ปอยเปตค่ะ อ.ปอยเปตค่ะ วันที่ 6 ที่ผ่านมา ลาวพัฒนาของเพิ่นออก 926 ลาวออก 926 สามตัวบน 29 ล่างค่ะ ของ อ.ปอยเปตหลุดไป กราบขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ วันที่ 4 เข้ามาวิ่งรูดตัวหนึ่ง วันที่ 4 หลุดแล้วก็หลุดเลยเนาะค่ะ บ่เป็นหยัง สองตัวไม่มาไม่เดินเนาะค่ะ วิ่งรูดบ่เข้า อ.ปอยเปตค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่า เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ บ่ว่าจะเป็นเอฟซีเนาะค่ะ ผู้เพิ่นเข้ามาติดตามรับชมรับฟัง ไปติดตามแนวทางใหม่เนาะค่ะ แนวทางใหม่เพิ่นให้มาแล้ว ไอ้เก่าหลุดไปใหม่มาเนาะค่ะ เก่าหลุดไปใหม่มา อ.ปอยเปต เจ๊ตาก็เขียนลงเลยล่ะพี่น้อง วันที่ 11 วันที่ 11 วันพุธเนาะค่ะ วิ่งรูดค่ะ วิ่งรูด 1 กับ 3 สองตัวสี่หางค่ะ 13 14 34 สามตัวหนึ่งหางค่ะ ของ อ.ปอยเปต นี่หนึ่งหาง วิ่งรูดค่ะ เพิ่นเด่นท่อกันทั้ง 1 ทั้ง 3 เด้อค่ะ อ.ปอยเปต สองตัวเพิ่นก็เน้นเนาะค่ะ สามตัวเนาะ สามหาง สองตัวสามหางค่ะ เน้นหมดทุกหาง 13 14 34 ค่ะ สามตัวก็มีหางเดียว 134 เอาน้อยๆ แคนๆ เจาะๆ เน้นๆ ค่ะพี่น้อง ชอบก็จัด แคปหน้าจอไว้ รุ่นใหม่กับ อ.ปอยเปตเนาะค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็จะมีสามเซียนดังค่ะ สามเซียนดัง อ.ปอยเปต แนวทางพ่อเก่ง แนวทางพ่อเก่ง แล้วก็ อ.สมใจค่ะ อ.สมใจ ชอบของผู้ใดรอค่ะ ไปนำกัน รับชมรับฟัง พิจารณาแนวทางเพิ่นไปนำกันเนาะ แนวทางพ่อเก่งค่ะ มาแล้ว แนวทางพ่อเก่ง ชอบก็จัดเนาะค่ะ ขัดก็ผ่านไปเนาะ แนวทางพ่อเก่ง วันที่ 6 ที่ผ่านมาค่ะ วันที่ 6 ที่ผ่านมา ลาวออก 926 ค่ะ สามตัวบน 29 ล่างค่ะ ของแนวทางพ่อเก่งเข้าไปสองตัวเดียวเนาะค่ะ สองตัวมาหนึ่งตัว เข้ามาวิ่งรูดตัวเดียว กราบขอโทษขออภัยเอฟซีเนาะค่ะ แทนแนวทางพ่อเก่งเนาะ เจ๊ตาให้เบิ่งสองงวดค่ะ ของเพิ่นก็หลุดไปสองงวด สองตัวเนาะค่ะ เข้าไปวิ่งรูดงวดหนึ่ง หลุดแล้วหลุดเลยค่ะ ชัดเจน แนวทางพ่อเก่งหลุดติดกันสองงวดเนาะค่ะ ก็ให้กำลังแรงใจคือเก่าค่ะ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ แนวทางพ่อเก่งบ่เป็นหยัง มาไปใหม่ไปต่อเนาะค่ะ แนวทางใหม่มาแล้ววันที่ 11 เนาะ แนวทางพ่อเก่งค่ะ ลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้มา 4 กับ 9 4 กับ 9 สองตัวค่ะ สองตัว สี่หาง 42 43 ค่ะ 42 43 95 94 เบิ้ล 44 99 ค่ะ สามตัวสามหางค่ะ 942 495 424 ค่ะ วิ่งรูดค่ะ 4 กับ 9 เด่นเท่ากัน 4 กับ 9 เด่นเท่ากัน สองตัวค่ะ สองหาง 42 กับ 95 สามตัวค่ะ 942 เอา ไผจะไปต่อกับแนวทางพ่อเก่งค่ะ แนวทางใหม่เพิ่นวันที่ 11 เนาะ แคปหน้าจอค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อค่ะ ว่าเป็นของใครเนาะ ไปต่อ อ.สมใจค่ะ อ.สมใจก็หลุดไปเด้อค่ะพี่น้อง อ.สมใจหลุดไป วันที่ 6 เนาะ ลาวออก 926 สามตัวบน 29 ล่าง ของเพิ่นหลุดไปทั้งวิ่งทั้งสองตัวค่ะ วิ่งรูดหลุด วันที่ 4 เพิ่นเข้าไปอยู่ค่ะ 29 เนาะ มีเอฟซีเพิ่นคอมเมนต์เข้ามาอยู่ค่ะพี่น้อง ถ้าเพิ่นเข้ามาได้ยินรับชมรับฟังในคลิปนี้เนาะ ที่เพิ่นมีน้ำใจ ก็ติดต่อมาทางเจ๊ตาได้เนาะค่ะ เพิ่นมีน้ำใจ เพิ่นถามมาอยู่ เจ๊ตาเพิ่นเข้าไปอ่านเห็นเนาะค่ะ เพิ่นมานำ อ.สมใจ ติดต่อเจ๊ตามาได้เนาะพี่น้อง เดี๋ยวก็จะจัดเองเนาะค่ะ เว้าหลายบ่ได้เนาะพี่น้องเนาะ เรื่องน้ำใจ เรื่องไอ้นี่เว้าไปยาวบ่ได้ดอกค่ะ เว้าไปหลายบ่ได้ เข้าใจกันเนาะ อ.สมใจค่ะ ลาวพัฒนา เอา ก็ลืมกราบขอบบุญขอบคุณเอฟซีค่ะ ผู้เพิ่นคอมเมนต์เข้ามาเนาะ ผู้เพิ่นมี ขอบคุณหลายๆ เด้อค่ะ กราบขอบพระคุณเป็นอย่างสูง ติดต่อเจ๊ตาทางหลังบ้านได้เนาะค่ะ วิ่งรูดค่ะ วิ่งรูด เพิ่นให้มา 1 กับ 4 1 กับ 4 ของ อ.สมใจ สองตัวค่ะ 14 15 42 43 ค่ะ เบิ้ลค่ะ เพิ่นให้มา 11 กับ 44 สามตัวสามหางค่ะ 141 142 434 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ อ.สมใจ เอฟซี หลุดไปแล้วงวดวันที่ 6 เนาะ อันนี้งวดใหม่มื้อใหม่เนาะพี่น้อง เฮาก็ต่อกันใหม่ ถ้าอยู่ในใจเอฟซีผู้ใดก็พิจารณาเบิ่งเนาะค่ะพี่น้อง ชอบก็จัดเนาะ อะไรก็เกิดขึ้นได้ค่ะ บ่แน่นอน สำหรับแนวทางเนาะค่ะ วิ่งรูดเพิ่น 1 ถึง 4 สองตัว 14 กับ 42 ค่ะ อ.สมใจเน้นให้ สามตัวหนึ่งหางค่ะ เพิ่นเน้น 142 เอฟซีถ้าชอบก็จัด ขัดก็ผ่าน กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็กราบขอบบุญขอบคุณเอฟซีเนาะค่ะ ผู้เพิ่นมีน้ำใจเนาะ ที่เพิ่นคอมเมนต์เข้ามา กราบขอบพระคุณเป็นอย่างสูง แล้วก็ขอบบุญขอบคุณ อ.สมใจที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 11 เนาะค่ะ ขอให้โชคดี กันทุกคน มื้อนี้ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน สุขภาพย่อมมาก่อนเสมอเนาะค่ะ สุขภาพย่อมมาก่อนเสมอ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ